హలో హాయ్ వెల్కమ్ టు మై ఛానల్ భాగ్యాస్ వరల్డ్. అందరు ఎలా ఉన్నారు? బాగున్నారా? ఈరోజు నేను మీకు ఒక చికెన్ రెసిపీ నా స్టైల్లో ఎలా చేయాలో చూపించాలనుకున్నాను. ఫస్ట్ నేను చికెన్ అయితే వాష్ చేసి పెట్టుకున్నాను. ఇది మనం ఫస్ట్ మ్యాగ్నేట్ చేసుకుంటాం కదా, దాంట్లో ఏమేమి వేయాలో ఇప్పుడు నేను మీకు చూపిస్తాను. ఇందులో ఫస్ట్ మనము పసుపు వేయాలన్నమాట. అండ్ కారం మీ స్పైసీకి తగ్గట్టు, ఎందుకంటే మాది కారం కొంచెము స్పైసీ ఎక్కువ ఉంటుంది, సో నేను అందుకే చూసి వేసుకుంటున్నాను. అండ్ నెక్స్ట్ వచ్చేసి ధనియాల పొడి, నెక్స్ట్ సాల్ట్, నెక్స్ట్ వచ్చేసి అల్లం వెల్లుల్లి పేస్ట్. ఇంకా అన్నీ ఇప్పుడే యాడ్ చేసేస్తాను కాబట్టి నేను 1 ఫుల్ స్పూన్ యాడ్ చేస్తున్నాను. అండ్ ఇప్పుడు కొంచెం పెరుగు యాడ్ చేయాలన్నమాట, అంతే, ఇంకే ఎక్కువ అవసరం ఏం లేదు. అండ్ ఇప్పుడు హాఫ్ లెమన్ అన్నమాట, ఇది జస్ట్ స్క్వీజ్ చేస్తే సరిపోతుంది. ఇలా ఇప్పుడు మనం ఇవి నీట్గా మిక్సప్ చేసుకోవాలి. నీట్గా మనము హ్యాండ్స్తోనే కలిపేసుకోవచ్చు అన్నమాట. ఇలా నీట్గా మ్యాగ్నేట్ చేసి పెట్టుకున్నాను. ఇది హాఫ్ అన్ అవర్ మనం రెస్ట్ ఇచ్చి తర్వాత మనం కర్రీ ఎలా చేయాలో చూద్దాం. మనం ఆల్రెడీ చికెన్ మ్యాగ్నేట్ చేసి పెట్టుకున్నాం కదా, దానికి మనకి గ్రేవీ కోసము ఇప్పుడు కొంచెం ప్యాన్లో 1 స్పూన్ ఆయిల్ వేసుకొని, ఒక టొమాటో అండ్ ఒక ఆనియన్, ఒక చిల్లీ, మనం ఆల్రెడీ చిల్లీ పౌడర్ వేసాము. ఇది చిల్లీ ఏంటంటే మనకి ఫ్లేవర్ బాగుంటుంది, ఇది గ్రీన్ చిల్లీనే. ఇవి ఫస్ట్ మనం వేసుకోవాలి, జస్ట్ ఇవి గ్రేవీ కోసం అన్నమాట. అండ్ కొంచెం చెక్క, లవంగ, షాజీరా, ఇలాచి, ఇవి ఫస్ట్ ఆయిల్ కొంచెం హీట్ అయినమ్మటే మనం వేసేసుకోవాలి. వేసుకున్నమ్మటే మనం మొత్తం వేసుకొని కొంచెమే ఆయిల్ వేసుకొని ఫ్రై చేసుకోవాలన్నమాట. ఇప్పుడు ఇది ఫ్రై అయిందో లేదో చూద్దాం. ఆల్మోస్ట్ ఫ్రై అయిపోయిందనమాట. అండ్ ఇందులో మనము కొంచెం కొత్తిమీర, పుదీనా వేసుకోవాలి. ఇది కూడా కొంచెం సేపు మగ్గనివ్వాలన్నమాట, లిడ్ పెట్టేస్తే సరిపోతుంది. ఇంక ఇదే అన్నమాట ఇందులోకి గ్రేవీ. అండ్ ఇందులోకి మనం పచ్చి కొబ్బరి కూడా వేసుకుంటాం, కానీ నేను ఇందులో ఫ్రై చేయట్లేదు అది, ఎందుకంటే ఇందులో ఫ్రై చేస్తే అది తొందరగా మిక్సీ అవ్వదన్నమాట. ఒకవేళ ఎండు కొబ్బరి వేసుకుంటే ఇందులో ఆయిల్లో కొంచెం ఫ్రై చేసుకోవచ్చు. నేనైతే అది డైరెక్ట్గానే వేసేటప్పుడు చూపిస్తాను. ఇది ఆల్మోస్ట్ కుక్ అయిపోయిందనమాట. చూసారు కదా, మనం కొత్తిమీర, పుదీనా వేసేటప్పుడు ఎక్కువ వేసామనిపిస్తుంది, కానీ కుక్ అయిపోయేసరికి అది కొంచెం కూడా అసలు వేసామా లేదా అన్నట్టు ఉంటుంది. ఇది మనం ఒక ప్లేట్లోకి షిఫ్ట్ చేసుకుందాము. కొంచెం చల్లారిన తర్వాత మనం మిక్సీ చేసుకుందాం. ఇప్పుడు మనం గ్రేవీ మిక్స్ చేసుకుందాం. నేను మీకు ఆల్రెడీ చెప్పాను కదా, ఇది పచ్చి కొబ్బరి అన్నమాట. జస్ట్ కొంచెం తీసుకున్నాను. ఇది ఇప్పుడు నేను మిక్సీ చేసేసుకుంటాను. ఫస్ట్ ఇది మిక్సీ చేసుకోవాలన్నమాట, లేదంటే ఆ వాటితో పాటు ఇది నీట్గా మిక్స్ అవ్వదు. సో నేను ఫస్ట్ ఇది మిక్స్ చేసుకుంటున్నాను. ఇదైతే మనకి ఇప్పుడు నీట్గా మిక్స్ అయిపోయింది. ఇందులో నేను ఇందాక ఆల్రెడీ కుక్ చేసి పెట్టుకున్న ఆనియన్, టొమాటో, కొంచెం మసాలా వేసాను కదా, అదంతా ఇప్పుడు నేను గ్రైండ్ చేసుకుంటాను. ఇది మనకి కొంచెం కచ్చా పచ్చాగా మిక్సీ అయిన తర్వాత కొద్దిగా వాటర్ వేసుకోవాలన్నమాట. కొంచెం వేసుకొని మిక్సీ నీట్గా చేసేసుకుంటే సరిపోతుంది. మనకైతే టెక్స్చర్ ఇలా ఉంటుంది. మిక్సీ చేసుకున్న తర్వాత మనము చికెన్లో వేసేటప్పుడు మనకి ఎంత లిక్విడ్గా కావాలో అప్పుడు వాటర్ యాడ్ చేసి వేసేసుకోవచ్చు అనమాట. ఈ ప్యాన్లోనే కొంచెం స్టవ్ ఆన్ చేసుకొని ఆయిల్ వేసుకోవాలన్నమాట. కొంచెము, నేనైతే ఒక 2 స్పూన్స్ వేసుకుంటున్నాను. ఇది హీట్ అయిన తర్వాత ఆయిల్ అయితే ఇప్పుడు హీట్ అయిపోయింది. ఇప్పుడు ఇందులో మనం ఆనియన్స్ వేద్దాం. ఆనియన్స్ అయితే వేసేసాను. అండ్ ఇవి నీట్గా కొంచెం ఫ్రై అయితే సరిపోతుంది. నెక్స్ట్ నేను చికెన్ యాడ్ చేస్తాను ఇందులో.
చికెన్ అయితే యాడ్ చేసేసాను నేను. ఇప్పుడు ఇది నీట్గా మనం మిక్స్ చేసుకోవాలి. మనం ఏదైతే గిన్నెలో చికెన్ మ్యారినేట్ చేసి పెట్టుకున్నామో ఆ బౌల్లో కొంచెం వాటర్ వేసి లాస్ట్కి యాడ్ చేయొచ్చు. సో ఇది నేను ఇప్పుడు పక్కన పెట్టేసుకుంటున్నాను. అండ్ ఇది ఇప్పుడు నీట్గా మనం మిక్స్ చేసుకుందాం. నేనైతే ఇప్పుడు ఇది నీట్గా మిక్స్ చేసుకున్నాను. నేను ఇప్పుడు ఏమీ వాటర్ యాడ్ చేయట్లేదు, ఎందుకంటే మనం సాల్ట్ అవన్నీ యాడ్ చేసాం కదా. లిడ్ పెట్టేస్తే దానికి వాటర్ వచ్చేస్తుంది, సో దానికి కుక్ అయిపోతుంది. సో ఇప్పుడు నేను లిడ్ పెట్టేస్తున్నాను. మీడియం ఫ్లేమ్లో పెట్టుకుంటే సరిపోతుంది. ఇప్పుడు మనం కర్రీ ఎంతవరకు వచ్చిందో చూద్దాం. చూసారు కదా, నేనైతే ఏమీ వాటర్ అయితే వేయలేదు. జస్ట్ అందులో మనము కర్డ్ అవన్నీ మిక్స్ చేసాం కదా, సాల్ట్ కూడా, సో అదే సరిపోతుందన్నమాట. ఇంకా కొంచెం టైం పడుతుంది, సో లిడ్ పెట్టేద్దాం. ఇప్పుడు చూద్దాం కర్రీ ఎంతవరకు వచ్చిందో. జస్ట్ మనం స్పూన్తో పీసెస్ని ఇలా అంటే తెలిసిపోతుంది అన్నమాట. ఇది ఆల్మోస్ట్ మనకి 70% ఉడికిపోయింది. సో ఇప్పుడు నేను ఇందులో వాటర్ యాడ్ చేద్దాం అనుకున్నాను. ఇవి మీకు ఆల్రెడీ మ్యాగ్నేట్ చేసినప్పుడు కొంచెం ఉంటుంది కదా ఇందులో గ్రేవీ, అందులో నేను కొన్ని వాటర్ వేసాను అనమాట. వాటర్ వేసి ఇప్పుడు నేను ఇందాక మనము గ్రేవీ గ్రైండ్ చేసి పెట్టేసుకున్నాం కదా, అది ఇప్పుడు నేను ఇందులో యాడ్ చేస్తాను. ఇప్పుడు నేనైతే యాడ్ చేసేస్తున్నాను గ్రేవీ. ఇందులో ఇప్పుడు నేను వాటర్ యాడ్ చేస్తాను. ఇప్పుడు నేనైతే వాటర్ కూడా యాడ్ చేసేస్తున్నాను అనమాట. మనకి ఎంత గ్రేవీ కావాలో దాన్ని బట్టి మనం వాటర్ యాడ్ చేసేసుకోవచ్చు. ఇప్పుడు నేను ఇది నీట్గా మిక్స్ చేసుకుంటాను. ఇప్పుడు నేను నీట్గా మిక్స్ చేసుకున్నాను అనమాట. ఇప్పుడు మీరు చెక్ చేసుకోండి, ఒకవేళ సాల్ట్ కారం ఏదైనా తక్కువ పడితే ఇప్పుడే వేసేసుకోండి, ఎందుకంటే మనం ఇప్పుడు గ్రేవీ యాడ్ చేసాం కదా, అందుకు మనకి ఇప్పుడు తెలిసిపోతుంది అనమాట. ఇది జస్ట్ ఒక 15 minutes ఉంటే మనకి రెడీ అయిపోతుంది. సో నేను లిడ్ క్లోజ్ చేసేస్తున్నాను. ఇంక నేనైతే ఏం యాడ్ చేయలేదు, నాకైతే అన్నీ కరెక్ట్ అనిపించినాయి. సో నేను లిడ్ పెట్టేసి ఒక 15 minutes వెయిట్ చేస్తే సరిపోతుంది. ఇప్పుడు మనం కర్రీ ఎంతవరకు వచ్చిందో చూద్దాం. చూసారు కదా ఎంత గ్రేవీగా ఉందో, కలర్ఫుల్గా కనిపిస్తుంది కదా. ఒకవేళ మీకు గ్రేవీ థిక్గా ఉంది అని అనిపిస్తే మీరు కొంచెం లిక్విడ్గా ఎక్కువ తినాలనుకుంటారు కదా, కొందరు ఇష్టపడతారు, సో కొంచెం వాటర్ యాడ్ చేయొచ్చు. ఇప్పుడు నేను ఉడికిందో లేదో చూసి చెప్తాను. చికెన్ అయితే ఆల్మోస్ట్ కుక్ అయిపోయింది, సో నేను కొంచెం వాటర్ యాడ్ చేసేస్తున్నాను అనమాట. ఇంకంతే, పర్ఫెక్ట్గా కుక్ అయిపోయింది. జస్ట్ ఒకసారి ఇది మిక్స్ చేసేసుకొని ఇంకొక 5 minutes పెట్టేసుకుంటే సరిపోతుంది. చూసారు కదా కర్రీ మొత్తం ఆల్మోస్ట్ మనకి ఉడికిపోయిందనమాట. ఇంకా నేను ఇందాక ఆల్రెడీ చెప్పాను కదా కొంచెం వాటర్ యాడ్ చేశానని. ఫైనల్గా కొంచెం పుదీనా, కొత్తిమీర కొంచెం యాడ్ చేశాను అనమాట. వాష్ చేసి పెట్టేసుకున్నాను. ఇంకా మనం స్టవ్ ఆఫ్ చేద్దామన్నమాట. ఇంకా స్టవ్ అయితే ఆఫ్ చేసేసాను. టేస్ట్ అయితే సూపర్గా వచ్చింది. మీరు కూడా తప్పకుండా ఈ రెసిపీ ట్రై చేసి ఎలా వచ్చిందా అనేది నాకు కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.